จังเวียจังขยมปีบะหนึ่งปียุลจังก่อนเปียตุกท่าตุกครูนไอเชียอดดำสนัยมันเนี้ยเชียบะเมียนครูนไอมันเนี้ยครูนไอคือจีกองตัวไปมันเนี้ยไอนั่นคือจีกองตัวไปบะเมียนโกนเทียนมันเนี้ยก็ตุกครูนไอคือจีกองตัวได้เมียนตีเทียนมันเนี้ยเมียนมันนึกมันเนี้ยให้บะจุนก้ากองตัวคล้ามเมียนมันมือมันมือเนี่ยหรือมันเลียนเนี่ยคือเชี่ยกองทัพได้เมียนมันหนึ่งเลียนเนี่ยปัจจัยตัวใบมันเลียนเนี่ยก็ได้คือกองทัพมวยตัวใบขลุ่นมันเนี่ยไอ้ก็ได้คือเชี่ยกองทัพมวยได้เติมบาคาไว้ประโยชน์มวยดอกอ๋อจ้าให้กองทัพนั่งคือจุกใจหรือมันจุกใจคือเป็นนั่งวิสนาตีเฮียนเตียงอ๋อคือเติมทัดนาเลือขลุ่นยื่นเชี่ยเสนาประมุกជាអគ្គមេបញ្ជាការអញ្ចឹងទៅពីទៅបញ្ជាកងទ័ពទៅបាញ់ហោទៅបាញ់ទៅវាយលុកគឺសេចក្តីសម្រេចចិត្តគឺខ្លួនឯងម្នាក់ហ្នឹងហើយវាសនារបស់កងទ័ពទាំងមូលស្ថិតនៅលើយើងម្នាក់អញ្ចឹងនៅក្នុងការរស់ស៊ីត្រូវទុកអញ្ចឹងត្រូវទុកវាសនាអលីយវាសនាជុកជ័យវាសនាកូនចៅយើងបានប្រាក់ខែឬក៏កូនចៅយើងទៅជាអ្នកមានដោយសារយើងគឺបានផលមកចែកគ្នាគឺអាស័យទៅលើយើងម្នាក់ជាអ្នកធ្វើសេចក្តីសម្រេចចិត្តអញ្ចឹងនៅក្នុងការរស់ស៊ីការទទួលខុសត្រូវរបស់យើងទំហំធំជាងមុនមុនទំហំត្រឹមតែខ្លួនឯងម្នាក់ប៉ុន្តែទំហំដល់មនុស្សម្នាក់ឬក៏មនុស្ស10,000នាក់ឬដល់10,000នាក់ការទទួលខុសត្រូវរបស់យើងគឺអញ្ចឹងអញ្ចឹងទំហំនៃការគិតរបស់យើងត្រូវតែរីកតាមនឹងរីកឲ្យធំទៅជាស៊ឺម៉ាអ៊ីទៅជាខុងមេងទៅជាជូកាលៀងឬទៅជាឆៅឆៅលាបៃត្រូវតែរីកទៅតាមទំហំបើយើងនៅជាមនុស្សធម្មជាតិការទទួលខុសត្រូវរបស់យើងគឺត្រឹមតែមនុស្សម្នាក់តែបើយើងទៅជាប្រមុខក្រុមហ៊ុនដែលមានបុគ្គលិកគឺការទទួលខុសត្រូវទំហំការទទួលខុសត្រូវរបស់យើងធំទៅតាមទំហំនឹងដែរគឺក្រទាំងអស់គ្នាមានទាំងអស់គ្នាអលុំអលុំទាំងអស់គ្នាជោគជ័យទាំងអស់គ្នាអញ្ចឹងគឺមនុស្សម្នាក់គត់ដែលធ្វើឲ្យអលុំទាំងមូលមនុស្សម្នាក់គត់ដែលធ្វើឲ្យជោគជ័យទាំងមូលតាមពិតទាំងមូលនឹងអ្នកសម្រាប់ជោគជ័យប៉ុនសម្រាប់ការឈ្នះនៅលើសមរភូមិប៉ុន្តែអ្នករៀបក្បួនយុទ្ធសាស្ត្រនិងសម្រាប់យុទ្ធសាស្ត្រនៅលើកពូលគឺយើងម្នាក់អញ្ចឹងត្រូវតែទុកខ្លួនឯងជាឧត្តមសេនីយ៍ជានិច្ចពេលដើរពេលដេកពេលអង្គុយពេលវាយលុកនៅក្នុងសង្គមអីគឺត្រូវទុកខ្លួនឯងពេលនឹងជាឧត្តមសេនីយ៍ខ្លួនតែម្នាក់ក៏ដោយអត់ទាន់មានបុគ្គលិកក៏ដោយគឺត្រូវទុកខ្លួនពេលនឹងពេលចេញរស់ស៊ីគឺទុកខ្លួនឯងជាកងតបមួយអញ្ចឹងហើយមានទុកតាជាខ្លួនឯងជាអគ្គមេបញ្ជាការឯងទុកខ្លួនឯងជាកូនទាហានដែរពីព្រោះយើងនៅទីខ្ពស់ឲ្យកូនទាហានចេញប្រយុទ្ធ100 1000 10000 100000 1000000ពេញព្រៃឲ្យដល់យើងអត់ដឹងទាំងអស់នៅតែលើមិនបានអញ្ចឹងខ្លួនឯងជាកូនទាហានប្រយុទ្ធដែរដូចអញ្ចឹងយើងឃើញនៅក្នុងសមរភូមិនយោបាយហើយនៅក្នុងសមរភូមិជំនួញសមរភូមិនយោបាយគឺយើងឃើញហូជីមិញនៅប្រយុទ្ធជាមួយកងទ័ពនៅជួរមុខនៅម៉ៅសេតុងនៅប្រយុទ្ធជាមួយកងទ័ពអញ្ចឹងខ្លួនឯងនៅកពូលផងដឹងរឿងកពូលផងហើយអាទីលានប្រយុទ្ធជាក់ស្ដែងពេញសង្គមមនុស្សនឹងយើងអត់ដឹងមិនបាននៅក្នុងសមរភូមិជំនួញក៏ដូចគ្នាយើងអ្នកធ្វើសេចក្តីសម្រេចចិត្តរៀបក្បួនយុទ្ធសាស្ត្រនៅក្នុងជំរំនៅលើកពូលប៉ុន្តែអាសមរភូមិសង្គមជាក់ស្ដែងនៅក្នុងទីលានប្រយុទ្ធសេដ្ឋកិច្ចជាក់ស្ដែងយើងអត់ដឹងចឹងលុកទៅដូចកូនទាហានចឹងពេលដែលយើងលុកខ្លួនឯងបានផុសរឿងច្រើនណាយើងដឹងរឿងច្រើនណាបើយើងអត់លុកខ្លួនលុកសមរភូមិសង្គមទាំងមូលទេយើងនៅក្នុងតែបន្ទប់ក្នុងតែអគារហើយនិយាយតេអូទៅគឺរឿងជាច្រើននៅផុសក្នុងសង្គមយើងអត់ដឹងទេចឹងត្រាំថាយើងគិតជាសទ្ធិប្រកោតគឺពេលហ្នឹងទុកខ្លួនឯងជាកងតបផងជាកូនទាហានផងហើយ business ធៀបដោយសង្គ្រាមហើយកីឡាអញ្ចឹងគឺបើកសមរភូមិវាយអាហ្នឹងសង្គ្រាមហើយកីឡាគឺ
สุดยังเคยกี่ล้านก็ชุบังคะแนนได้ชุบังกว่าชุบังแต่ละบ้านให้สุดให้ปีนึงกี่ตัวรีบไอ้กิบระบบตรามกรมหุ่นบกหลักเตียงมูลนั่นคือจะกองตอบไอ้กิบไปกลายปีไอ้กิบตรามเรื่องนั้นคือตรามมินไอ้กิบทมเทียดคือเนี่ยวินโยกให้นั่งเทนกีในปีกล่าวอันนั้นจะกี่ล้านสุดบาลวินโยกไปโจลโคนบาลอาจอนักตรอบโจลโคนจังกลายปีกรมหุ่นแต่งมูลบอกล้วนบกหลับปีสายเนี้ยมาพิมพ์เนี้ยนั่งเวียนกรมมวยทมเทียดคือกรมเนี้ยวินโยกกรมเนี้ยวินโยกบอกตรามนั่งยังเคยเมียนตื่นใบกระดิ่งเกี้ยให้นั่งกรมเนี้ยวินโยกคางคางได้มีนลุยอันดังหัวสีไอหรือก็เนี่ยหนึ่งเนี่ยมีนได้แต่อันดังเธอไอโยมาได้อัตรามกลายปีจิตเทียบเตอร์หนึ่งสังเครียมให้ให้เทียบหนึ่งไก่ล้าไก่ล้าโดยสังเครียมหมวยใบจังเยอะก่อนแต่สังเครียมเนื้อเลือกไก่ล้าคือเนื้อเลือกปะเวนเลือกสไปมวยให้มีนปีกรมชกบังคณียกบัลดอลสังเครียมชบังในยุภายใดอนุชบังในยุบัลให้ในขนมจุ่มนุ้ยชบังในยุยวินยุกยุอาจรณตรอบหรือก็ยุอุตสาหกรรมจุ่มนุ้ยตุ่มนิ่งอุตสาหกรรมเฮรันบะเท่าลอยตาดำตื้อตาดำเมาให้จังไว้ตื้อตกจุ่มนุ้ยเชียជាកីឡាបាល់អញ្ចឹងហើយជាសង្គ្រាមអញ្ចឹងហើយនៅក្នុងការប្រយុទ្ធនៅក្នុងវិស័យជំនួញត្រាំមានកងទ័ពរបស់ខ្លួនគឺអង្គការត្រាំហ្នឹងគឺពី40អ្នកហ្នឹងហើយក្រៅហ្នឹងមានអ្នកវិនិយោគអ្នកវិនិយោគដែលនៅពីក្រោយអង្គការត្រាំហ្នឹងហើយត្រាំទៅគោះលុយពីអ្នកវិនិយោគហ្នឹងយកមកបញ្ជាកងទ័ពរបស់ខ្លួនបើកសមរភូមិប្រយុទ្ធយកញូវយ៉កយកទីលានអាចណត្របហើយយើងឃើញអ្នកវិនិយោគទុនហ្នឹងមានធនគារមានអ្នកមានលុយហើយដឹងរស់ស៊ីអីហើយមានអ្នកអត់មានលុយតែមានដីក្រៅពីហ្នឹងនៅពេលដែលត្រាំពាត់ទៅវាយពាត់យកអាចណត្របដុំណាមួយត្រាំសិក្សាហើយអស់អ្នកណាដែលពាក់ព័ន្ធអាចណត្របមកដុំហ្នឹងហើយបើកសមរភូមិវាយលុកយកអចលនៈទ្រពមកដុំនឹងឲ្យបានហើយរបៀបវាយយកនោះគឺក្បួន3កុកគឺបើចង់បានអចលនៈទ្រពកន្លែងណាមួយគឺទៅរកអ្នកណាដែលពាក់ព័ន្ធជាម្ចាស់កន្លែងហ្នឹងដែលពាក់ព័ន្ធសេចក្តីសម្រេចចិត្តលក់អចលនៈទ្រពហ្នឹងហើយត្រាំពាត់វងវាយលុកយកមកដុំនឹងឲ្យបានហើយក្រៅពីហ្នឹងអាផ្សេងទៀតក៏ធ្វើអញ្ចឹងដែរដូច្នេះវាប្រៀបដូចជាសង្គ្រាមមួយដ៏ធំអញ្ចឹងអ្នកបញ្ជាសង្គ្រាមគឺខ្លួនយើងអញ្ចឹងទុកខ្លួនឯងគឺជាអគ្គមេបញ្ជាការហើយជាសេនាប្រមុខហើយជាកងទ័ពមួយកងហើយពួកនឹងត្រូវយកឈ្នះវិញគឺចាញ់អត់ព្រមហ្មងយើងមនុស្សពេញដីគឺមនុស្សចាញ់នៅក្នុងក្បាលត្រាំគឺពេញភ្នំពេញយើងអត់និយាយទាំងអស់ឲ្យមានមនុស្សឈ្នះមួយចំនួនពួកគេឈ្នះទាំងនយោបាយពួកគេឈ្នះអ្នកខ្លះឈ្នះខាងលុយទៅជាសេដ្ឋីអុកញ៉ាប៉ុន្តែមនុស្សរាប់លានអ្នកជាពួកចាញ់ហើយពួកកាន់តំណែងសេដ្ឋីប្រាក់លានប្រាក់កោនេះសពួកអត់ចង់អត់ចេះអត់ព្រមចាញ់នេះគឺយកឈ្នះប្រយុទ្ធបើមិនតន់ឈ្នះប្រយុទ្ធរហូតដល់ឈ្នះបានសុខចិត្តពួកហ្នឹងគឺគេហៅថាពួកសំបីតែមានហើយប្រយុទ្ធយកអាលេខ1ហៅអាតំណែងកោតទៀតអាកោតហើយប្រយុទ្ធយកអាលេខ1ទៅទៀតហើយគឺថាអាការប្រកួតប្រជែងហ្នឹងគឺសំបើមកពួកហ្នឹងហើយប្រកួតប្រជែងតាមវិធីផ្សេងខុសគ្នាជាច្រើនដើម្បីធ្វើម៉េចឲ្យទៅជាមនុស្សអស្ចារ្យហើយទាញយកការគ្រប់គ្រងពីមនុស្សក្នុងសង្គមអញ្ចឹង
รื่องมวยเตี๋ยขบวนตีผมมวยขบวนนี้ไปจะยืนทลอบลือเฉินคนนี้หายยืนก็เหมือนสกจับจีมวยตรามได้ปั่นแต่ปลาคูเอาดอกจบนักโก้หรือบ่าวเวยืนหนึ่งเมียนปลื้อเรียกเจนปีคูตรามท่ามนุษย์เพื่อเฉินหนึ่งบาสันมันตะตัวโยกาได้เกท่าคือเนี่ยจังหรืออาจังหรืออาเนี่ยคาดบ้องบ่ยังคาดบ้องลูเซอร์มนุษย์พิจารณ์กึ่งจังหรือก็สเลปเปอร์อาลงงอันนี้สเลปเปอร์อาลงงปันได้ก็ท่าจิตตุเตอร์วิมีนประโยชน์ก็เมียนประโยชน์บ่สนจิกิมึงเงยยงให้ก็เอาอิติฮอปีให้จำยมเตียงอุติฮอตุเตอร์วิญอุติฮอปีอุติฮอคลุนกอดมวยให้อุติฮอหนึ่งโรนาริกันมวยโรนาริกันคือชีพที่นี่ทำได้อเมริกได้เจงปีตัวสายพิมพ์ยนต์เนี่ยตัวก้อนให้เกมึงเยโรนาริกันให้โรนาริกันเกมึงเยมือตื่นก้อนเนื้อเดินยำเนื้อเรียกเตะนี่จีเนียละเนื้อยำสมัยเนื้อยำให้รีเมนจีเนียลเนื้อแต่เรียกเตะสเพียบเรียบซาเฟรนลี่ดักล้วนให้เราเชื่อเกียร์นัดให้เนี่ยไวเชื่อไวเราไวอยู่ยุคสอบเราเปลือกเนี่ยนโยบายครั้งไวเรื่องท่าหลงงงเนี่ยกูไปเชียงเปลี่ยนให้กูไปเชียงครั้งนโยบายมิสจัดหิมวินิชัยเข้าปีกอดแล้วให้ก้อนเนื้อแต่สเกมเต้ให้ละอองเกต้เราอยู่ยูเต้เวรุมเพิ่มเป็นใบดงเหมือนมาสังคมมาเปลี่ยนวัยเจ้าวัยทอดตัวเคยกัดจับได้เรียเตะจมวยอันเนี่ยวัยถือด้วยดังดอกเบี้ยเชิงตื้อเพียบนั่งเวทเธอรุมเพิ่มดอกใบดงเหมือนเป็นปฏิให้ดอกบอชนาวด้วยไหมนะจุกใจหัวอันนี้หัวปีเกอรุมปังตกเตียนจุกใจพระพลุกตะพลุกใดเกมันนึกได้เตะเกอนัดเตะเกอรวมเลือกหลังนึกเตะไว้ป่ะฮะเกนั้นเตะเกออัดเลือกหลังเหมือนจังกว่าท้าวีละอได้บะซึ่งเชียเกวีดำไหลยืนเตี๊ยบแล้วเตี๊ยตรงคลวนตรามเหมือนคลวนตรามกว่าท้ามันนึกจุกใจอัจฉริยะจีจันดักคลวนมากันโหนแล้วก็เลือกปีคลวนก่อนคลุนก้อนเมียนกำเฮากำเฮาเนเปย์แต่กอดเลิกกอดฮอลไลน์อ่ะเสถียรประกาศเลิกตีมวยเมียนอ่ะนึกฉันไหนกอดห้องฉันไหนนึกขังกอดดอกกอดทะเลมาวิ่งนอนเนี่ยอบอซาโตตามปุ๊บเสพพื้นจะใส่จ้องแบบขบวนตะกี้ให้ดอกแบบเธอดอกเปลี่ยนกีฉันไหนกีเกมนึกแต่ฉันไหนสอบให้เราไปทะเลตะวันนอมในหูอ่ออันนั้งมวยให้เรื่องตีปีเราไปกว่าจะใส่สะพานนึงเช่นวิอัชชาไปสะพานนั้นแล้วกีกุบเนี้ยเนี่ยเอาเสียจอนะทรอปคลายใบจีคลายกอดไปแต่กอดจอจ่าจองติงมาลองน้องประหยัดเธอเอาอย่าสะเพียบนั้นตันตังปีบะนึงหัวสีจังบอกเกมันใส่ประหยัดกอดมือคืนกอดนึกด้วยทอมทอมมาได้กี่อัศวิยัตจังกวาดวิสวรจังกวาดท่าชีกำเข้าอันนั้นเปรียบกวาดจะใส่สะพื้นนั่งเปรียบขบวนเด็กกี้จังเอาเกี่ยวอ๋อปัญญาเวทเตอร์ชีกำเข้าล้วนไอ้เหมือนคือกีตรจะคลายกวาดเหมือนอันนั้นเรื่องมวยจังกวาดให้บ้านกวาดเลือกอุติฮอมวยเตี๋ยจังอุติฮอใบให้จำยมเอาอุติฮอตุเตอร์เมียนเนี่ยเมียนทมเหมือนเนี้ยให้เมียนอำนาจทมเมียนอติปอลในกรงนิวยอร์กให้วิจารณ์คนนี้กอดสกอลวิมอ้อยปนเนี่ยนั่งเมียนอำนาจเตลือวิสัยอุตสาหกรรมอำนาจตีบุญยินท่าอำนาจเมียนบุญอำนาจนิเตปัญญานิเตปรัตบัตอำนาจตลากาตามพุทธเมียนอำนาจทมมวยที่คืออำนาจวิสัยสารปอร์เมียนให้มนุษย์เนี่ยนั่งคือเชียร์มาจ่า
กษัยยมเพลย์เยอะไปชื่อกษัยนิวยอร์กเทมให้นังเทศนาวันใดให้มันเนี่ยนังอดอดคือถ้าโรนเออร์ดอยสัมมังอดอดเอาขีดดังลื้อคือยังชื่อถ่ายไกลชื่อมันเจ้าปนอดรุมลิคลุนเฉยนี่อดขีดดังเลยให้มาติงติงอปัตมังนึกนองตรามทาวบอกกอดนังให้อาซาชิสราอยุนจูบก็ตะย้อยให้จูบเติมตะย้อยฮัลโหลดักเนี่ยฮัลโหลแต่มัดจอบให้ตรัมก็ท่าก็ดังท่าก็ชินเนี่ยนะตอนไงมุ้ยมันอือมันเนี่ยนั่งตู้ซ้ำเมาการอย่าไรก็สู้ท่าแต่เนี่ยก็ท่าตรัมอาจจะหกใบจมูกก็นองปีที่จูบเลี้ยงก็รัดให้ตรัมก็เติ้ลสู้บอกละก็ให้เราเติ้ลเลยปอดวงมาตกใบเคยปปุนดอกอัจฉริยะมันเนี่ยเราบอกว่าให้แก่ปีนังสัตย์แต่มนตรีทงทงก็ได้ถามสกอลสัตย์เนี่ยเมียนอมนาจเมียนให้เมียนจูฮาวยูฮาวอานาวินเทอร์ให้มันเนี่ยได้สามัญอัดดักอัดเทอร์ปีถ้าดักลุนธรรมดานึงชั่วโจลแอนเดอร์สันกว่าถ้าจับปีนึงประมาณไงก่อนมันมีนกับใส่จบใส่ปีชีวิตอันนั้นท่าดอมมือชีวิตมันเนี่ยนั่งกูจุกใจนั่งกูไอ้อาจารย์สับสไงนะจังตอนนี้ตรามเธอวิสาวตนะกรรมสะเพยกวาดอาคบาลมุนอ่ะอาคบาลตีปีอ่ะกวาดท่าคบาลตีปีให้นั่งคบาลตีมวยกวาดท่าเตยแต่เอากินดังปีสนาใดเนี่ยผลลัพธ์พอลเนี่ยเตยแต่บุกเบอร์พีซาเฟซบุ๊กไอ้ท่าเตยแต่บุกใส่เป็นในจังการบ่เนี่ยมีผลิตภัณฑ์ดอกอัจฉริยะอย่างนั้นก็ได้ปนักกีมันดังสมัยหนึ่งโซนวิอัตมีนำไหลไอประมาณเลยปนเลยตรัมมีรูปประมวลมวยเตี้ยจับตังไปหกใบมวยโจลแอนเดอร์สันเมาตรัมท่าใส่เป็นในจักรกรรมคือจีเรื่องอัจฉริยะปนได้มีเรื่องอัจฉริยะเลยหนึ่งเตี้ยเนี่ยกลัวแต่เอาเนี่ยดอกตีนเย่ปีเนี่ยบ่เนี่ยดอกตีนเย่ปีเรื่องอัจฉริยะบ่เนี่ยอาการใส่เป็นในจักรกรรมนั้นสะสมโอเตียนโยชัดมนุษย์บ้านชาวจีนเตียนจังไงแต่รำจังเยธาเนื้อขนมคาโรซีรูปมูลตีมวยวิมินปีเรื่องรูปมูลตีมวยกลมอวดเก่งกางรูปมูลตีปีต่อแต่เกอเอาเกดังลัตตาพอลเราบางยื่นแต่แต่สายเป็นในกิจกรีผลิตผลโปรดักบางยื่นแต่บะเมียนเนี่ยช่วยสายโดยจุ่มนู่ยื่นเวรแต่อัจฉริยะแต่เตียนโดยตรัมปีตรัมเธอตรัมทาวเวอร์นั่งเมียนกับไซต์เซย์ปีตรัมทาวเวอร์มากันโนปีเออกว่าเธอเนื้อโปรกลินเมียนกับไซต์เซย์มากันโนเปรียกลักเกตเซคโนงในมันหล่อปันไตวิมีนดำไหลมุ้ยตองทำหรือปิงสังคมสควอลให้วิเตะเตียนแต่ตัวเกินเย่คลักกระไซเย่ถึงไม่เอาเนี่ยอ่านติงจังเย่กระคลักตรำชื่อเนเปรียืงไซเป็นนิจกรรมปีผลิตภัณฑ์อัศมีนดำไหลมาเนี่ยอัลลุยชอนแต่เบอร์เมียนเนี่ยดอตีเซปีเรื่องยืงจนนัวยื่นตัวใบเปคลาชื่อจับตอคลวนกระดอยก็วิมินดำไหลมวยจังตรัมช่วยจัดเธอไอ้พลายเกเธอไม่เข้าเกดำไม่เตี้ยเตียงมนุษย์เอาไว้ได้พลายเอาไว้ได้เข้าเกกระไซช่วยจัดใส่ให้เนี่ยดอกตีเตี้ยเตียงดอกดวงประลังระบาดเนี่ยดอกตีจังตรัมตั้งยีตั้งสอกตั้งสิเปียตั้งเธอก้าเธอเข้าเกย์คลาหันจึงเกินติ๊กก็กระไซช่วยเจตใส่ได้ทอมมี่จีดบอกกระไซคือลุดักดำไม่ลุดักตามประมันโยปอร์เมียนะได้รถไซอุปได้พลายเข้าเกย์จังตรัมจังท่าไซเป็นในกิจกรรมคือจีเรื่องหล่อดำไม่เอาไปเลยพอยื่นตัวดอกกรุบมนุษย์รอบเลียนเนี่ยให้โอ้ลอยปิมนุษย์รอบเลียนวิ่งปันบะเมียนเกตเซไปยื้งฮัตตะลอแต่เตียดจองท่านจังเรื่องมวยเตียดเตะตรงเรื่องกิมือเงยนังดาดาพวกมนุษย์จุกใจจีจันเจงมาปีกาถือบาปให้เจงมาปีกาเมืองเงยเตียงแต่รณกรรมปีชีวิตคลุนเองได้ตัวโรงปีวิสนา
คือการถือบาปปีวิสนาการถือบาปปีครัวซาการประมาทมืองี้ปีพรัวได้ซาแต่ปุอ่อนนั่งเชี่ยวมือได้เมียนวิสนาเคราะห์จังการมืองี้ปีสังคมคลังจังอาการคลังนั้นไปจีเธอไอ้ปุ่มมืออ่อนนู้เตยเชี่ยเนี่ยปราดเตยเชี่ยรอดบ่หลังเตยเชี่ยมหาเศรษฐีจังวิจิอาจกำบังในจุกใจจังในเปลกีเมืองเงยกีประมาทจังเมียนมีนเรื่องมวยโซกราตเมียนยุบจนมาเนี้ยสู่โซกราตยังไปให้ได้ลือโซกราตคือจิบิดาเตสนาวิตูกีสู้ท่าลูกกูยมเธอไหมบานจุกใจจังบานเรียนปูกไก่จังโซกราตก็นอมอยู่จนนุ่งเตอไกลตักให้นอมอยู่จนนุ่งจอกเตอขนมตักให้จับสมุดอยู่จนนั่งให้ดอยซาอยู่จนนั่งคลังเชียงโอ ขมิ้นเชียงกำลังเสาเชียงจังโซกราตสมมุติให้มุนวงจังทาโซกราตอยู่จนนั่งรุ่นปังปังโดยซาแต่โซกราตสมมุติสมมุติรู้อัดรู้ยี่สมมุติไม่พออยู่จนนั่งเศร้าเชียงให้โซกราตคลังเชียงจังสมมุติเรือรู้ยี่ปนดอลกำรัดได้อยู่จนนั่งจิตสลับเธอให้เสียบโซกราตนั่งรวยเรือเธอรวยปังโซกราตเธอดอลให้โซกราตสัวทำให้ก่อเรือรวยปกเศร้าอีนั่งกอดคลังเชียงอยู่จนนั่งท่าบอกยมจิตสลับไอยมจิตดักดังเฮิมท็อปดังเฮิมไหมจังจมน้อยคือท่าปุ่มมนุษย์ได้เตรกาประมาทกิมเงียอารมณ์งงสเลปเปอร์หรือก็ตัวตัวกาทึบบาปปีปุ่มมนุษย์มือเงียปีปุ่มมนุษย์จมวิ่งหรือก็ปีวิสนาคือสัตว์รอบตัวโดยจีอ่อตัวจังจงทีมพัดใบจีจุกจีจังกาประมาทคือจีพอลประโยชน์จีอัฐประโยชน์วิสนาอากรคือจีอัฐประโยชน์มวยเธอโดยเรื่องโสกราตมึงจิตงอบเฮยทับดังเฮาเฮยโดยเลือคงไม่หนีเยตะกันเลือไปเนปีเฉาเฉาดังสำหรับตะดอลอะไรในชัวช่างฟานเมนช่างฟานในตัวรถดึงปีกลายดัดในสิงเอียตัวกันตะลีปอเยียนลังกับปาลปีลังกับปาลหัวจีหรือกับปาลตัวกันสิงเอียนุปีตัวดอสิงเอียหรือไปทักคงเมนทักกัจกาจุกใจไปจับดาวมจิงปีจมหนักต่อเชื้อรอจังมนุษย์ได้เติร์ตตัวกาเป็นมาเติร์ดต่อเชื้อรอดอกบาดสังคมพิจารณ์ใบจีประวัติเติร์จีมนุษย์จุกใจพิจารณ์จังขยมเอาอิเตหอมวยซีสรองกือจีเนปราชรมังกอดจีมนุษย์วงจีวัดกือจีขมิ้งกงเวียใส่จีวัดในแต่เลือกนองใส่ปัญญาก่อนมาเตยจีเนี่ยปราชบับหนึ่งเนี่ยปราชวิเชียสานโยบายก่อนมาเตยจีรถบรารมังจังปีกันเจ้าเกในลือแต่ขนองซะเตยจีเนี่ยปราชจังปีเนี่ยปราชเตยรถบราขยมอุซาเลือกให้ไมซิตงโฮจิมินอาญาโตลาโคมินีฟิเดลกาสโตรเลนินสตาลินอาดูลิทเลเบนิโตมุสลินีนาโปลองมาเรียสัตว์แต่มีชีวิต
ตัวตัวชื่อจับออกจากวลาดิเมียร์ปูตินประเทศนี้ทำไมรัสเซียทำไงก็สัตว์มีชีวิตชื่อจับออกจากตีรณกรรมปีกาทุบาปีชีวิตนั่งเดชละรูปเรียงมนุษย์เอาใจปีนั่งให้ฮอสตอยล์จังจีร่วมตามทวีมินประหยัดรูปประมวลเบอร์ยื่นทัดในขนมจมน้อยมนุษย์เดตตัวไกรกรอตตัวรองเวทเนียชื่อจับทงนปีชีวิตจังคือจีจมน้อยละอได้ชินแต่เราจุกใจโดยโรเบิร์ตกิยาสกิเยธาจุกใจประใจประใจชีวิตอักระคือจีสำนางมวยสำนางดอลอจูอักระใบจีสำนางเวียวิชละมนุษย์อ่อนนึงตื่นจังมนุษย์วงชละคล้วนดอชละคล้วนนี่บ้านวิชละจุกใจจังเรื่องโซกราตเหมือนเรื่องรถบรถทมปุ่เสร็จไทยปุ่ยไอ้นั่งสัตพิจารณาลบชีวิตโดยคะแนนจังเววิมินอัฐประโยชน์การได้ตัวตัวรองอำเภอต่างอ่อนนั่งจังจู่มนุษย์เป็นใดผู้กอดสบายผู้กอดเมนกรูสาผู้กอดตัวตัวชีวิตละอโรคกรุบกรอนโรคโดยสบายจังเมนเตะเนื้อเมนลานจีเมียนไม่เออเมียนปปนกอนเมียนครูซาปูกอดโรนเนอร์ดอยสงบจังชีวิตบกอดก็บัดดำปนังปนปูนุปูได้จุกใจต่างอนุวิอันเมียชีวิตนั่งดอกอัดชีวิตนั่งจังวิชีวิตมุ้ยเทียนนักกล่อมปูนุให้เวตตัวกาชื่อทงุนเปิดจังเรือมาพิงเต้โดยโสกราสมุติตักจังเรือมาพิงเต้เตลังเตอนุดอกลังคู่ลังครัวน้อยบานอจุกใจไปมาตามเก่าจังก็บุญตีผมมวยจังบอกอ๋อลูกเนี่ยกำปองแต่ตัวรองจังตกท่าจีอัฐประยอยทมมวยจีรูปประมวลจุกใจปันใต้เวียเหมือนจังต่างอ๋อให้เบอร์ปูอัดเรือคนนั้นแต่จังแน่คลาชื่อจับให้นั่นแต่อัดหัววิธีจังปีกาชื่อจับเนื้อพร้อมแต่ตัวย้อนนั่งเต้ก็ไปจับชีวิตถึงปันนั่งเต้ปันกรอนแต่ทาปุ่มมนุษย์จุกใจสะจอนจังปีชีวิตดอลก่อปุ่มดอลก่อให้ปุ่มก็เตยจุกใจเตยเสถียรสตีฟยอบดอลก่อกีบบอกเจ้าไมเคิลเดลเลียงจานตามห่างยังเฮนรี่ฟอร์ดอัตเตอร์เนย์เบนิโตมูสุลินีเดตามกล่อมสเปียนสยามเทเกอัดโดลิเทียเนี่ยสมเตียนกรรมกรสมนองกรรมกรลีไซตามอัตเพลิงเออร์บอตรัมคือกรรมกรสมนองปกเมียนเจียขมิงกัมเปียอนาธาจังจีเจ้าอันที่สปุดอลกอจังดอลก็คือจีอัฐประโยชน์มวยทมจังรูปประมูลตีประมวยอันนั้นบอกอัลลุกปลายรูปประมูลนี่จู่อัลลุกเนี่ยได้อัดดอลก็ได้อัดดอลก็แบบยังมีนเวียสนาละอ้อยยังปรังเต้มวยต่ำหังเต้เวียดโดยจากเนี่ยปู่ดอลก็ในกล่องบาดยังพ้องปู่กอดเนื้อเต้หัวจู่ปู่ยังเนื้อปีเลือกอดตีเนาะเมียนครูซาเมียนดำต้นเมียนไอเตียนุยึงอัดดอลก็ปนยึงบัดในถิ่มกรอได้กรอปิงกัมพูชีมัดชุมเกียร์ทวันนักกระดาลยึงปุ่ยดอลก็สเตอร์ดอกปุ่ยยึงอัดดอลก็ยึงในหนังปุ่ยยึงงับหนังปั่นหนังตะตัวโยปั่นหนังจังยึงในหนังจู่ปุ่ยยึงตั้งเตยด้วยก็เตยด้วยกอดจังปุ่ยกอดเข่ายึงห้องกอดสเตอร์บ้านจู่ปุ่ยยึงอัดเข่าเนื้อปีเลือกอดเตยบ้านจังยัยทันจังไปจับตีประมวยโจตีมเปิล